నీకు బ్రీడ్కి పెట్టం పట్టండి అంటే 10 బ్రీడర్లు కొనుక్కెళ్తారు కానీ 10 పెట్టలు ఎవడ కొండ ఇక్కడ. పెట్ట 50,000 చేతి అమ్మో 50,000 అన్నట్టు చూస్తారు. అదే పుంజు 2 లక్షలు అంటే 2 లక్షలే కానీ పెట్టారు. హ్యూమన్ మైండ్ సైకాలజీ, హ్యూమన్ సైకాలజీ, కామన్ అసలు దీని నుంచి అది వచ్చిందిరా బాబు, ఇది చూసుకోండి. నేను మా దగ్గరేని కాదు, ఎవరి దగ్గరైనా ముందు పెట్టం ట్యాకిల్ చేయండి రా బాబు అని చెబితే ఒక్కడేండవు.